우선순위와 차선순위 구분이 성공의 열쇠. 빠르게 변화하는 환경 속에서 성공하기 위해서는 우선순위와 차선순위를 명확히 구분하는 것이 중요합니다. 브라이언 트레이시는 다음과 같이 조언합니다. 1. 우선순위란 더 많이 그리고 더 빨리 해야 할 일들입니다. 이것들에 집중해야 합니다. 2. 차선순위란 상대적으로 적게 그리고 나중에 해야 할 일들입니다. 이것들은 줄여나가야 합니다. 3. 불필요한 것들을 과감히 포기하는 창의적 포기를 실천하세요. 핵심에 집중할 수 있습니다. 4. 목표 달성을 가로막는 제약사항을 파악하고 해결하세요. 변화의 장애물을 제거할 수 있습니다. 우선순위와 차선순위의 균형을 잡는 것이 곧 성공의 열쇠입니다.